వెదర్ చాలా బాగుంది, వర్షం కూడా పడుతుంది. ఈ చల్లటి వెదర్ లో వేడి వేడి పునుగులు కొబ్బరి చట్నీతో తింటే భలే ఉంటది కదా. బాగుంటుంది. పదల్లో తిండి పోతుంది. ఏమైందే? నా వల్ల కాదు, నాకు కాళ్ళు నొప్పిగా ఉంది, నేను నడలేను. సరే నువ్వు ఎక్కడ వెయిట్ చేయి, నేను పానీపూరి తినేసి వస్తాను. పానీపూరియా? ఎక్కడ? నన్ను కూడా తీసుకెళ్ళవా? కాళ్ళు నొప్పి అన్నా. నువ్వు పానీపూరి అన్న. తిండి పోతుంది. హలో, ఎక్కడున్నావు? నేనా నీకోసం గోల్డ్ కొన్నా అని జిఆర్టీ షాప్ వచ్చానే. అవన్నీ నాకు వద్దు కానీ గోల్డ్ షాప్ ఎదురుగా వేడి వేడిగా జిలేబీ సమోసా వేస్తారు, అవి తీసుకురావా? ప్లీజ్ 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 తీసుకురావా? తిండి పోతుంది. సారీ ప్రయత్నం, కొంచెం లేట్ అయిపోయింది. నీకు అసలు కొంచెం కూడా కామన్ సెన్స్ లేదా? ఎప్పుడు వస్తానన్నా ఎప్పుడు వచ్చా? రోడ్డు మీద పిచ్చి దానిలో వెయిట్ చేస్తున్నాను నేను.